สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ มาเกาะติดสถานการณ์ตั้งเวทีคลิปหนึ่งครับพี่น้อง โค้งคาวาซากินะครับ ปลวกแดงระยองครับ รวดเร็วคักมื้อนี้ครับพี่น้อง ตั้งมาประมาณครึ่งชั่วโมงครับพี่น้องนี่ ถือว่าเร็วครับพี่น้อง ถือว่าเร็วมาก กำลังใจให้ทีมงานครับ มื้อนี้พี่ดี นี่ครับผู้นำ สวัสดีครับลูกพี่ เป็นยังไงครับวันนี้ สถานที่ดีมากครับ คือมื้อนี้ได้เร็วคักเด้ ผมว่า เร็วเด้ เฮาเก็บ มื้อวานเฮาเลิกเร็วเด้ เก็บเวที ที่เฮาแล่นจากนี่ไปพุ้นน่ะ เฮาเลิกตี 4 เด้ ครับ แต่เฮาเลิกจากพุ้นมาพี้นี่เลิกตี 1 เด้ ตี 1 แม่นเนาะ วันนี้มันก็เลยเร็วกว่าเก่า แม่น มันก็เลยได้เร็วกว่าเก่าแน่ เมื่อเช้าก็เก็บแล้วเท่าไหร่ 6 โมง 6 โมงเช้า 6 โมงกว่า วันนี้รถมันก็บ่ติดนำแม่นบ่ครับ แม่น ตอนเช้า ถ้าออกเช้าได้รถก็บ่ติด แม่นครับ ถ้ามื้อใดออกสวยปั๊บ เรียบร้อย มื้อนั้น 80 โล อ้ายแล่น 3 ชั่วโมงน่ะ ว้า รถมันติดแฮง แม่น วันนี้แต่ละพื้นที่นี่ยากง่ายต่างกันส่ำใดนี่ คือเว้าในเรื่องของการตั้งเวทีของเฮานี่ ตอนนี้ มื้อนี้พื้นที่ลาดเอียงซื่อๆ แต่ก็บ่ได้มียากอีหยัง เพราะว่าเฮาก็มาดูแล้ว ครับ มันก็เทื่อสามเทื่อสี่แล้วเนาะ เอาหม่องนี้มาบ่อยแล้วแม่นบ่ มาอยู่ อ๋อ มาอยู่ ผมเห็น แต่เรื่องทิศทางที่แต่ละมื้อแต่ละเที่ยวมาบ่คือกัน ครับผม เอา อีกบ่โดน คิดว่า บ่โดนครับ บ่โดน เพราะว่ายากแต่ตัวเวที ครับ พื้นไม่อัด ครับ ที่เหลือนั่งร้านบ่น่าเกินครึ่งชั่วโมง กินข้าวกินน้ำยังครับนี่ เรียบร้อยแล้ว โอเคครับ ให้พี่ โดบกาแฟอีกหน่อย โอ้ โดบกาแฟ สุดยอดเลยเด้พี่เอ็ดดี้นี่เฮ็ด ผมเห็นแล้วสุดยอดเลย รวดเร็วทันใจแฮงครับพี่น้อง มื้อนี้ครับ มากันหลายๆ ครับ มื้อแลงครับ อยู่ที่โค้งคาวาซากินะครับ ปลวกแดงระยองนะครับเนาะ ดีๆ การันตีแล้วครับ รวดเร็วทันใจ อย่ากระพริบตาครับ อีกนิดเดียวก็เสร็จแล้วครับ พี่น้องเบิ่งลานกว้างปานใดครับ พี่น้องเบิ่งสุดยอดเลยครับ ป๊าด ดีมีฮ่มไม้ให้ทีมงานอยู่ครับ ทั้งพุ้นครับ ทั้งข้างหน้าครับ ทั้งเข้ามาครับพี่น้อง หลังจากวันที่ 15 16 17 เฮาก็สิลงภาคอีสานนะครับ โอ้ คิดฮอดพี่น้องทางภาคอีสานแล้วเด้ครับ เพราะว่างานในภาคอีสานครับ มันสิเป็นงานที่ม่วนซื่นนะครับเนาะ พี่น้องก็สิอยู่หลายครับ ในภาคกลางหรือแถว กทม. หรือแถวระยองนี่ก็สิมีแต่คลิปบรรยากาศจั่งซี้ให้พี่น้องได้เบิ่งครับ เป็นส่วนหลายนะครับ ขอโทษขออภัยพี่น้องเด้อ ถ้ามีแต่คลิปจั่งซี้ในช่วงนี้ครับ แล้วก็สิอัดช่วงแลงๆ ครับ ให้พี่น้องได้ชมคลิปอีหล่าลงมาฮอดหน้าเวทีจั่งซี้นะครับเนาะ ปูบันไดก่อน ต้องปูบันไดก่อน ทางพุ้นครับ พ่อกรรชัยก็สุดยอดอีหลีครับ เพิ่นมอบกำลังแรงใจให้ทีมงานตลอดเลยครับ เพิ่นผู้เพิ่นมีบุญนะครับ พี่น้องที่มาบ่ได้ครับ เข้ากลุ่มปิดได้เลยครับ กลุ่มปิดรายวัน 119 บาทครับ แอดมินสแตนด์บายส่งลิงก์ให้พี่น้องตลอด 24 ชั่วโมงครับพี่น้อง เมื่อกี้ผมก็เข้าไปเบิ่งนะครับ เคลียร์ลิงก์ให้พี่น้องเรียบร้อยครับ พุ้นความขยันของพ่อกรรชัยครับ ผมได้ขอเอาท่านเป็นไอดอลครับ ในการถ่ายคลิปครับ สู้ไล่ตามลาวบ่ทันพอมื้อครับพี่น้อง ว่างเกิดไล่ตามลาว ฮอดแลงก็ได้แค่เท่าไหร่ 22 คลิปบ่ ผมว่า มื้อนี้ก็สิบ่ได้หลายปานใดครับ แต่ว่าก็สิถ่ายให้พี่น้องเบิ่งเรื่อยๆ ครับพี่น้อง พื้นที่กว้างครับ หมอลำอยู่สบายครับ มื้อแลงครับ สะดวกสบายแน่นอนครับน้อง โอเคครับพี่น้อง พบพ้อกันคลิปใหม่ครับ คลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ